chapter 9. Συγκαλεσάμενος δὲ τοὺς 12 ἔδωκεν αὐτοῖς δύναμιν καὶ ἐξουσίαν ἐπὶ πάντα τὰ δαιμόνια καὶ νόσους θεραπευεῖν. Καὶ ἀπέστειλεν αὐτοὺς κηρύσσειν τὴν βασιλείαν τοῦ Θεοῦ καὶ ἰάσθαι τοὺς ἀσθενοῦντας. Καὶ εἶπεν πρὸς αὐτοὺς μηδὲν αἱρεῖτε εἰς τὴν ὁδόν, μήτε ράβδους, μήτε πήραν, μήτε ἄρτον, μήτε ἀργύριον, μήτε ἀνὰ δύο χιτῶνας ἔχειν. Καὶ εἰς ἣν ἂν οἰκίαν εἰσελθῆτε ἐκεῖ, μένετε, καὶ ἐκεῖθεν ἐξέρχεσθε. Καὶ ὅσοι ἐὰν μὴ δεξόνται ὑμᾶς, ἐξερχόμενοι ἀπὸ τῆς πόλεως ἐκείνης καὶ τῶν κονιορτῶν ἀπὸ τῶν ποδῶν ὑμῶν ἀποτινάξετε εἰς μαρτυρίαν ἐπ᾽ αὐτούς. Ἐξερχόμενοι δὲ διέρχοντο κατὰ τὰς κώμας εὐαγγελιζόμενοι καὶ θεραπευόντες παντακοῦ. Ἔκουσεν δὲ Ἡρῴδης ὁ τετράρχης τὰ γινόμενα ὑπ᾽ αὐτοῦ πάντα, καὶ διεπορεῖ διὰ τὸ λεγεσθαὶ ὑπό τινων ὅτι Ἰωάννης ἐγεγέρθαι ἐκ νεκρῶν, ὑπό τινων δὲ ὅτι Ἠλίας ἐφάνη, ἀλλῶν δὲ ὅτι προφήτης εἰς τῶν ἀρχαίων ἀνέστη. Καὶ εἶπεν Ἡρῴδης· Ἰωάννην ἐγὼ ἀπεκεφάλισα, τίς δέ ἐστιν οὗτος περὶ οὗ ἐγὼ ἀκούω τοιαῦτα; Καὶ ἐζητεῖ ἰδεῖν αὐτόν. Καὶ ὑποστρεψάντες οἱ ἀπόστολοι διηγήσαντο αὐτῷ ὅσα ἐποίησαν, καὶ παραλαβὼν αὐτοὺς ὑπεκόρεσεν κατ᾽ ἴδιαν εἰς τόπον ἐρήμων, πόλεως καλούμενης Βηθσαΐδαν. Οἱ δὲ ὄχλοι γνόντες ἐκολουθήσαν αὐτῷ, καὶ δεξάμενος αὐτοὺς ἐλαλεῖ αὐτοῖς περὶ τῆς βασιλείας τοῦ Θεοῦ, καὶ τοὺς κρίαν ἔχοντας θεραπείας ἰατῷ. Ἡ δὲ ἡμέρα ἔρξατο κλινεῖν. Προσελθόντες δὲ οἱ 12 εἶπον αὐτῷ· ἀπολύσον τὸν ὄχλον, ἵνα ἀπελθόντες εἰς τὰς κουκλῷ κώμας καὶ τοὺς ἀγρούς καταλύσωσιν καὶ χειρῶσιν ἐπισιτισμόν, ὅτι ὧδε ἐν ἐρήμῳ τοπῷ ἐσμεν. Εἶπεν δὲ πρὸς αὐτούς· δότε αὐτοῖς ὑμεῖς φαγεῖν. Οἱ δὲ εἶπον· οὐκ ἔσιν ἡμῖν πλείον ἢ πέντε ἄρτοι καὶ ἰχθύες δύο, εἰ μήτε πορυθέντες ἡμεῖς ἀγορασόμην εἰς πάντα τὸν λαὸν τοῦτον βρώματα. Ἦσαν γὰρ ὡσεὶ ἄνδρες 5000. Εἶπεν δὲ πρὸς τοὺς μαθητὰς αὐτοῦ· κατακλίνετε αὐτοὺς κλησίας ἀνὰ 50. Καὶ ἐποίησαν οὐτώς καὶ ἀνεκλίναν ἁπάντας. Λαβὼν δὲ τοὺς πέντε ἄρτους καὶ τοὺς δύο ἰχθύας, ἀναβλέψας εἰς τὸν οὐρανὸν εὐλόγησεν αὐτούς, καὶ κατεκλάσιν καὶ ἔδιδυ τοῖς μαθηταῖς παρατιθέναι τῷ ὄχλῳ. Καὶ ἐφάγον καὶ ἐχορτασθήσαν πάντες, καὶ ἔρθη τὸ περισσεῦσαν αὐτοῖς κλασματῶν κοφίνοι 12. Καὶ ἐγένετο ἐν τῷ εἶναι αὐτὸν προσευχόμενον κατὰ μόνος, συνῆσαν αὐτῷ οἱ μαθηταί, καὶ ἐπερώτησεν αὐτοὺς λέγων· τίνα μὲ λέγουσιν οἱ ὄχλοι εἶναι; Οἱ δὲ ἀποκριθέντες εἶπον· Ἰωάννην τὸν βαπτιστήν, ἄλλοι δὲ Ἐλίαν, ἄλλοι δὲ ὅτι προφήτης τις τῶν ἀρχαίων ἀνέστη. Ἐπὶ δὲ αὐτοῖς ὑμεῖς δέ τίνα με λέγετε εἶναι. Ἀποκριθεὶς δὲ ὁ Πέτρος εἶπεν τὸν Χριστὸν τοῦ Θεοῦ. Ὁ δὲ ἐπιτιμήσας αὐτοῖς παρήγγειλεν μηδένι εἶπεῖν τοῦτο. Εἶπον ὅτι δεῖ τὸν υἱὸν τοῦ ἀνθρώπου πολλά παθεῖν καὶ ἀποδοκιμασθῆναι ἀπὸ τῶν πρεσβύτερων καὶ ἀρχιερέων καὶ γραμματέων καὶ ἀποκτανθῆναι καὶ τῇ τρίτῃ ἡμέρᾳ ἀναστῆναι. Ἔλεγεν δὲ πρὸς πάντας· Εἴ τις θέλει ὀπίσω μου ἐλθεῖν, ἀπαρνησάσθω ἑαυτὸν καὶ ἀρετῶ τὸν σταυρὸν αὐτοῦ καὶ ἀκολουθητό μοι. Ὃς γὰρ ἐὰν θέλῃ τὴν ψυχὴν αὐτοῦ σώσαι, ἀπολέσει αὐτήν· ὃς δ᾽ ἂν ἀπολέσῃ τὴν ψυχὴν αὐτοῦ ἕνεκεν ἐμοῦ, οὗτος σώσει αὐτήν. Τί γὰρ ὠφελεῖται ἄνθρωπος κερδίσας τὸν κόσμον ὅλον, ἑαυτὸν δὲ ἀπολέσας ἢ ζημιώθης; Ὃς γὰρ ἂν ἐπαισχυνθῇ με καὶ τοὺς ἐμοὺς λόγους, τούτων ὁ υἱὸς τοῦ ἀνθρώπου ἐπαισχυνθήσεται, ὅταν ἐλθῇ ἐν τῇ δόξῃ αὐτοῦ καὶ τοῦ Πατρὸς καὶ τῶν ἁγίων ἀγγέλων. Λέγω δὲ ὑμῖν ἀληθῶς, εἷσιν τίνις, τῶν ὧδε ἑστωτῶν, οἱ οὐ μὴ γευσόνται θανάτου, ἕως ἂν ἰδώσιν τὴν βασιλείαν τοῦ Θεοῦ. Ἐγένετο δέ μετὰ τοὺς λόγους τούτους, ὡς ἦ ἡμέραι ὀκτὼ, καὶ παραλαβὼν Πέτρον καὶ Ἰωάννην καὶ Ἰακώβον ἀνεβῇ εἰς τὸ ὄρος προσιουξάσθαι. Καὶ ἐγένετο ἐν τῷ προσιουξέσθαι αὐτόν, τὸ εἶδος τοῦ προσώπου αὐτοῦ ἕτερον, καὶ ὁ ἱματισμὸς αὐτοῦ λύκος ἐξαστραπτόν. Καὶ ἰδοὺ ἀνδρὲς δύο συνελαλοῦν αὐτῷ, οἵτινις ἦσαν Μώσης καὶ Ἐλίας, οἱ ὀφθέντες ἐν δόξῃ ἔλεγον τὴν ἔξοδον αὐτοῦ, ἣν ἐμέλεν πληροῦν ἐν Ἱερουσαλήμ. Ὁ δὲ Πέτρος καὶ οἱ σὺν αὐτῷ ἦσαν βεβαρημένοι ὕπνῳ, διεγρηγορησάντες δὲ εἶδον τὴν δόξαν αὐτοῦ καὶ τοὺς δύο ἀνδρας τοὺς συνεστώτας αὐτῷ. Καὶ ἐγένετο ἐν τῷ διακωριζέσθαι αὐτοὺς ἀπ᾽ αὐτοῦ, εἶπεν Πέτρος πρὸς τὸν Ἰησοῦν ἐπιστάτα· Κἀλόν ἐστιν ἡμᾶς ὧδε εἶναι, καὶ ποιήσωμεν σκήνας τρεῖς, μίαν σοί καὶ μίαν Μωσῇ καὶ μίαν Ἐλίᾳ, μὴ εἰδὼς ὃ λέγει. Ταῦτα δὲ αὐτοῦ λέγοντος ἐγένετο νεφελὴ καὶ ἐπεσκίασεν αὐτούς, ἐφοβήθησαν δὲ ἐν τῷ εἰκίνους εἰσελθεῖν εἰς τὴν νεφέλην. Καὶ φωνὴ ἐγένετο ἐκ τῆς νεφέλης λέγουσα· Οὗτός ἐστιν ὁ υἱός μου ὁ ἀγαπητός, αὐτοῦ ἀκούετε. Καὶ ἐν τῷ γενέσθαι τὴν φωνὴν εὑρέθη ὁ Ἰησοῦς μόνος, καὶ αὗτοι ἐσιγήσαν, καὶ οὐδένι ἀπήγγειλαν ἐν ἐκείναις ταῖς ἡμέραις οὐδὲν ὃν ἑωρακάσιν. Ἐγένετο δὲ ἐν τῇ ἕξης ἡμέρᾳ κατελθόντων αὐτῶν ἀπὸ τοῦ ὄρους συνентήσεν αὐτῷ ὄχλος πολὺς. Καὶ ἰδοὺ ἀνὴρ ἀπὸ τοῦ ὄχλου ἀνεβόησεν, λέγων· Διδάσκαλε, δέομαί σου ἐπιβλέψαι ἐπὶ τὸν υἱόν μου, ὅτι μονογενής ἐστιν μοι. Καὶ ἰδοὺ πνεῦμα λαμβάνει αὐτὸν καὶ ἐξαίφνης κράζει καὶ σπαρασσεῖ αὐτὸν μετὰ ἄφρου καὶ μόγης ἀποκορᾷ ἀπ᾽ αὐτοῦ σὺν τρίβων αὐτόν. Καὶ ἐδεήθην τῶν μαθητῶν σοῦ ἵνα ἐκβαλώσιν αὐτό, καὶ οὐκ ἐδυνήθησαν. Ἀποκριθεὶς δὲ ὁ Ἰησοῦς εἶπεν· Ὦ γενεὰ ἀπίστως καὶ διεστραμμένη, ἕως πότε ἔσωμαι πρὸς ὑμᾶς καὶ ἀνεξομαι ὑμῶν; Προσάγαγε τὸν υἱόν σοῦ ὧδε. Ἔτε δὲ προσερχόμενου αὐτοῦ ἐρρήξεν αὐτὸν τὸ δαιμόνιον καὶ συνεσπάραξεν. Ἐπετιμήσεν δὲ ὁ Ἰησοῦς τῷ πνεύματι τῷ ἀκαθαρτῷ καὶ ἰάσατο τὸν παιδία καὶ ἀπεδόκεν αὐτὸν τῷ πατρὶ αὐτοῦ. Ἐξεπλησσόντα δὲ πάντες ἐπὶ τῇ μεγαλειότητι τοῦ Θεοῦ, παντῶν δὲ θαυμαζοντῶν ἐπὶ πᾶσιν αἷς ἐποίησεν ὁ Ἰησοῦς, εἶπεν πρὸς τοὺς μαθητὰς αὐτοῦ· Θésθε ὑμεῖς εἰς τὰ ὦτα ὑμῶν τοὺς λόγους τούτους· ὁ γὰρ υἱὸς τοῦ ἀνθρώπου μελεῖ παραδιδόσθαι εἰς χεῖρας ἀνθρώπων. Οἱ δὲ ἠγνοοῦν τὸ ῥῆμα τοῦτο, καὶ εἶν παρακεκαλούμενον ἀπ᾽ αὐτῶν ἵνα μὴ αἰσθῶνται αὐτό, καὶ ἐφοβοῦντο ερωτῆσαι αὐτὸν περὶ τοῦ ῥήματος τούτου. Εἰσῆλθεν δὲ διαλογισμὸς ἐν αὐτοῖς τὸ τίς ἂν εἶ μείζων αὐτῶν. Ὁ δὲ Ἰησοῦς ἰδὼν τὸν διαλογισμὸν τῆς καρδίας αὐτῶν, ἐπιλαβόμενος παιδίου ἑστήσεν αὐτὸ πὰρ ἑαυτῷ, καὶ εἶπεν αὐτοῖς· Ὡς ἐὰν δέξητε τοῦτο τὸ παιδίον ἐπὶ τῷ ὀνόματί μου, ἐμὲ δέκετε, καὶ ὡς ἐὰν ἐμὲ δέξητε, δέκετε τὸν ἀποστέλλαντα με. Ὁ γὰρ μικρότερος ἐν πᾶσιν ὑμῖν ὑπαρχών, οὗτός ἐστι μέγας. Ἀποκριθεὶς δὲ ὁ Ἰωάννης εἶπεν· Ἐπιστάτα, ἴδομεν τίνα ἐπὶ τῷ ὀνόματί σου ἐκβάλλοντα δαιμόνια, καὶ ἐκκολούσαμεν αὐτόν, ὅτι οὐκ ἀκολουθεῖ μεθ᾽ ἡμῶν. Καὶ εἶπεν πρὸς αὐτὸν ὁ Ἰησοῦς· Μὴ κολούετε, ὃς γὰρ οὐκ ἔστιν καθ᾽ ἡμῶν, ὑπὲρ ἡμῶν ἐστιν. Ἐγένετο δὲ ἐν τῷ συμπληροῦσθαι τὰς ἡμέρας τῆς ἀναληψέως αὐτοῦ, καὶ αὐτὸς τὸ πρόσωπον αὐτοῦ ἐστήριξεν τοῦ πορευέσθαι εἰς Ἱερουσαλήμ. Καὶ ἀπέστειλεν ἀγγέλους πρὸ προσώπου αὐτοῦ, καὶ πορευθέντες εἰσῆλθον εἰς κωμὴν Σαμαρειτῶν, ὥστε ἑτοιμάσαι αὐτῷ. Καὶ οὐκ ἐδέξαντο αὐτόν, ὅτι τὸ πρόσωπον αὐτοῦ ἦν πορευόμενον εἰς Ἱερουσαλήμ. Ἰδόντες δὲ οἱ μαθηταὶ αὐτοῦ, Ἰακὼβος καὶ Ἰωάννης, εἶπον· Κύριε, θέλεις εἴπωμεν πῦρ καταβῆναι ἀπὸ τοῦ οὐρανοῦ καὶ ἀναλῶσαι αὐτοὺς, ὡς καὶ Ἐλίας ἐποίησεν; Στραφεὶς δὲ ἐπετίμησεν αὐτοῖς καὶ εἶπεν· Οὐκ οἴδετε ὁιοῦ πνεύματός ἐστε ὑμεῖς. Ὁ γὰρ υἱὸς τοῦ ἀνθρώπου οὐκ ἦλθεν ψύχας ἀνθρώπων ἀπολέσαι, ἀλλὰ σῶσαι. Καὶ ἐπορεύθησαν εἰς ἕτεραν κωμήν. Ἐγένετο δὲ πορευομένων αὐτῶν ἐν τῇ ὁδῷ, εἶπέ τις πρὸς αὐτόν· Ἀκολουθήσω σοι ὅπου ἂν ἀπέρχῃ, Κύριε. Καὶ ἔπεν αὐτῷ ὁ Ἰησοῦς χαὶ ἁλοπέκης φωλεὺς ἔκουσιν, καὶ τὰ πεταίνα τοῦ οὐρανοῦ κατασκηνώσαις, ὁ δὲ Υἱὸς τοῦ ἀνθρώπου οὐκ ἔχει ποῦ τὴν κεφαλὴν κλίνῃ. Εἶπεν δὲ πρὸς ἑτερὸν ἀκολουθῆ μοι. Ὁ δὲ εἶπεν· Κύριε, ἐπιτρέψον μοι ἀπελθόντι πρῶτον θάψαι τὸν πατέρα μου. Εἶπεν δὲ αὐτῷ ὁ Ἰησοῦς· Ἄφες τοὺς νεκροὺς θάψαι τοὺς ἑαυτῶν νεκρούς· σοῦ δὲ ἀπελθὼν διαγγείλε τὴν βασιλείαν τοῦ Θεοῦ. Εἶπεν δὲ καὶ ἕτερος· Ἀκολουθήσω σοι, Κύριε, πρῶτον δὲ ἐπιτρέψον μοι ἀποταξάσθαι τοῖς εἰς τὸν οἶκόν μου. Εἶπεν δὲ ὁ Ἰησοῦς πρὸς αὐτόν· Οὐδὲς ἐπιβαλὼν τὴν χεῖρά αὐτοῦ ἐπ᾽ ἀραθρὸν καὶ βλέπων εἰς τὰ ὀπίσω, εὐθέτως ἐστιν εἰς τὴν βασιλείαν τοῦ Θεοῦ.